င်မျိုးသားအစည်းအရုံးဖာပုံခရိုင်တပ်မဟာ9နေမြေမှာမေလအတွင်းတိုက်ပွဲ46ကြိမ်ဖြစ်ပွားခဲ့တယ်လို့တပ်မဟာ9ကသတင်းထုတ်ပြန်ပါတယ်မေလ15ရက်အထိတပ်မဟာ9ပူးပေါင်းတပ်နဲ့အကြမ်းဖက်စစ်ကောင်စီကြားတိုက်ပွဲများအတွင်းအကြမ်းဖက်စစ်ကောင်စီဘက်က18ဦးသေဆုံးက9ဦးဒဏ်ရာရခဲ့တယ်လို့ဖော်ပြပါတယ်တိုက်ပွဲဖြစ်ပွားစဉ်အတွင်းအကြမ်းဖက်စစ်ကောင်စီကလေကြောင်းတိုက်ခိုက်မှုဒရုန်းတိုက်ခိုက်မှုလက်နက်ကြီးရန်တမ်းပစ်ခတ်မှုများပြုလုပ်ခဲ့သလိုတိုက်ပွဲမရှိဘဲရဲရွာများကိုပစ်မှတ်ထားပြီးလေကြောင်းလက်နက်ကြီးဒရုန်းတိုက်ခိုက်မှုများပြုလုပ်ခဲ့တယ်လို့အသိပေးပါတယ်။အဲ့ဒီလိုတိုက်ခိုက်ခဲ့မှုကြောင့်ပြည်သူလူထုနေအိမ်နဲ့စပားကြီးများထိခိုက်ပျက်စီးမှုရှိခဲ့ပြီးပြည်သူ2ဦးသေဆုံးက10ဦးဒဏ်ရာရခဲ့ပါတယ်။ဧပြီလတိုက်ပွဲများအတွင်းစစ်ကောင်စီတပ်မှ430ဦးသေဆုံးခဲ့ဟုတောင်ပိုင်းစစ်ဒေသထုတ်ပြန်အကြမ်းဖက်စစ်ကောင်စီတပ်စခန်းများကိုတိုက်ခိုက်သိမ်းပိုက်တဲ့စစ်စင်ရေးများဆောင်ရွက်ခဲ့ရာဧပြီလတိုက်ပွဲများအတွင်းအကြမ်းဖက်စစ်ကောင်စီတပ်မှ430ဦးသေဆုံးကတော်လန်ရေးပူးပေါင်းတပ်မှရဲဘော်32ဦးကြာဆုံးခဲ့တယ်လို့အမျိုးသားညီညွတ်ရေးအစိုးရကာကွယ်ရေးဝန်ကြီးဌာနတောင်ပိုင်းစစ်ဒေသပြန်ကြားရေးကထုတ်ပြန်ပါတယ်ဧပြီလမှာတောင်ပိုင်းစစ်ဒေသအတွင်းမြို့သိမ်းတိုက်ပွဲအနေဖြင့်ဖာပုံမြို့ကိုတိုက်ခိုက်သိမ်းပိုက်နိုင်ခဲ့ပြီးတင်ငန်းညီနောင်ရှိခမရ3ရ55ခမရ3ရ56ခမရ3ရ58တပ်ရင်းများနဲ့ယူဟာကုန်းကိုတိုက်ခိုက်သိမ်းပိုက်နိုင်ခဲ့ပြီးစခန်းသိမ်းတိုက်ပွဲများ9ကြိမ်အကြမ်းဖက်အာဏာသိမ်းစစ်ကောင်စီနဲ့ထိတွေ့တိုက်ပွဲပေါင်း80ကြိမ်ရှိခဲ့တယ်လို့ဖော်ပြပါတယ်အကြမ်းဖက်စစ်ကောင်စီတပ်များကိုကရင်မျိုးသားလူမျိုးရေးတပ်မတော်ဗမာပြည်သူလူမျိုးရေးမဟာမိတ်ပူးပေါင်းတပ်ဖွဲ့များအပါအဝင်ပူးပေါင်းတပ်များကထိုးစစ်ဆင်တိုက်ခိုက်ခဲ့တာပါ။ဒါအပြင်မြောက်ရီကော့ဂရိတ်အာရှလန်ပြန်လည်ထိန်းချုပ်ဖို့တာလွန်အင်အားဖြင့်စစ်ကြောင်းထိုးလာတဲ့စစ်ကောင်စီရဲ့တပ်မ55ဆကက12လက်အောက်ခံတပ်များကိုလမ်းတလျှောက်အသင်းဆောင်ကြိုတားဆီးပိတ်ဆို့တိုက်ခိုက်လျက်ရှိပြီးရန်သူအင်အားပြုံးတီးစေဖို့စစ်စင်ရေးများစွာဖော်ဆောင်လျက်ရှိတယ်လို့တောင်ပိုင်းစစ်ဒေသကအတည်ပြုပါတယ်။မြို့သားညီညွတ်ရေးအစိုးရနဲ့အင်အားကြီးတိုင်းရင်းသားလက်နက်ကိုင်အဖွဲ့အစည်း3ခုရဲ့ကိုယ်စားလှယ်တွေဟာမနေ့ကဂျပန်နိုင်ငံတိုကျိုမြို့မှာသတင်းစာရှင်းလင်းပွဲတစ်ခုပူးပေါင်းကျင်းပခဲ့ကြပါတယ်။ဒါဟာတော်လန်ရေးအင်အားစုတွေစီလုံးစွာရပ်တည်နေမှုကိုနိုင်ငံရခြားတနေရာမှာပါထင်ရှားမြင်သာအောင်ပြသနိုင်ခဲ့တဲ့ရှားပါးတဲ့အရေးတစ်ခုလို့သတ်မှတ်နိုင်ပါတယ်။သတင်းစာရှင်းလင်းပွဲမှာတော့အမျိုးသားညီညွတ်ရေးအစိုးရရဲ့ကျန်းမာရေးနဲ့ပညာရေးဝန်ကြီးဒေါက်တာဇော်ဝေဆိုးကျင်းမျိုးသားတက်ဦးရဲ့အတွင်းရေးမှူးချုပ်စလိုင်းတလာဟဲ၊ကရင်အမျိုးသားအစည်းအရုံးနိုင်ငံခြားရေးဌာနအတွင်းရေးမှူးစောနေရောဒေါက်တာဇော်ဝေဆိုးက2021ခုနှစ်ဖေဖော်ဝါရီလမှာဒေါအောင်ဆန်းစုကြည်ဦးဆောင်တဲ့အရက်သားအစိုးရကိုအာရမအာနာသိမ်းဖြုတ်ချခဲ့တဲ့မြန်မာအကြမ်းဖက်စစ်တပ်စစ်ကောင်စီဟာအနာဂတ်နိုင်ငံရေးကဏ္ဍကနေအပြီးတိုင်းစွန့်ခွာရမယ်ဆိုတဲ့တော်လန်ရေးအင်အားစုတွေရဲ့အဓိကလိုလားချက်ကိုဂျပန်မှာအတည်ပြုပြောကြားခဲ့ပါတယ်မွန်ပြည်နယ်တထုံမြို့နယ်မှာမေလဒုတိယပတ်အတွင်းအကြမ်းဖက်စစ်ကောင်စီတပ်ရဲ့လက်နက်ကြီးနဲ့ပစ်ခတ်မှုကြောင့်အဖွားအိုတဦးအပါအဝင်အရက်သား3ဦးသေဆုံးပြီးဒေသခံ4000ကျော်ထွက်ပြေးတိမ်းရှောင်နေရတယ်လို့ကရင်မျိုးသားအစည်းအရုံးထံကသိရပါဗျ။လက်နက်ကြီးနဲ့ပစ်ခတ်မှုတွေကိုတထုံခြေဆိုင်အကြမ်းဖက်စစ်ကောင်စီအမြောက်တပ်အမတ314ခြေမြန်တပ်ရင်းခမရ9နဲ့ခြေလင်းတပ်ရင်းခလရ8တို့လုံဆောင်ခဲ့တာလို့ KNU ကဆိုပါတယ်။သုံးရက်တာအတွင်းလက်နက်ကြီးနဲ့ပစ်ခတ်မှုတွေကြောင့်ရွှေရောင်ပြရွာနီးတဝိုက်ကြားရောက်ပောက်ကွဲခဲ့တယ်လို့သိရပါဗျ။လက်နက်ကြီးစာထိမှန်ပြီးဒေသခံတွေဖြစ်တဲ့အသက်82နှစ်အရွယ်အဖွားအိုဒေါခင်မေအသက်48အရွယ်ဦးစော်မင်းထွန်းနဲ့46နှစ်အရွယ်ဒေါ်မြသိန်းတို့တေဆုံးခဲ့ရတယ်လို့ KNU ကဖော်ပြပါဗျ။ဒါအပြင်ကိုဝင်ဆောင်သည့်အမျိုးသမီးနဲ့ကလေးငယ်တွေအပါအဝင်အရက်သား15ဦးလည်းထိခိုက်ဒဏ်ရာတွေရခဲ့တယ်လို့ KNU ရဲ့ဖော်ပြချက်အရသိရပါတယ်။တထုံခြေဆိုင်အကြမ်းဖက်စစ်ကောင်စီတပ်တွေရဲ့လက်နက်ကြီးတန်းကြောင့်ရွာရှိရွာကဒေသခံ4000ကျော်လည်းထွက်ပြေးနေကြရပါတယ်။စစ်ကောင်စီဥက္ကဋ္ဌဗိုလ်ချုပ်မှူးကြီးမင်းအောင်လှိုင်နဲ့အာဆီယံအတွေ့အကြုံမှူးချုပ်အာဆီယံလူသားချင်းစာနာမှုအကူအညီပေးရေးဆိုင်ရာညှိနှိုင်းရေးစင်တာတွေ့ဆုံခဲ့တယ်လို့စစ်ကောင်စီကသတင်းထုတ်ပြန်ပါတယ်။ဒ
ที่ด้วยส่งหูมาและชิมยามาในเงินมาพิบอลนี่เลยเชนีรีโกยิ่งเจนสวาพิเศษนั่นเองอาเซียนก็กุญย์สังเวียนเป็นเมกิสานเองอาเซียนยามาผู้วางสังเวียนเต็นเอเชตุยโกสุนุยเรลุทุกเดือนจะมาพบยาบาลเอง ที่เป็นลูดาจินสานามุกุญย์เป็นกิสาเรตัวเล่สุนุยเกบีสังสีการ์โรที่มุกเรซีแลนจังโบสตัวไหนบุตรเวยก็เวลูปูจุดเด่นเป็นเสน่ห์กิสาเรโกชิมพิอาเกเรลูสุบาร์เอที่ด้วยส่งหูมาทุกโกเซเลเนตูอาเซียนด้วยมุจอาเซียนลูดาจินสานามุกุญย์เป็นสัญญาหนีนายเสนาอาเซนเตอร์มุสังดรายดามลีเอเมนูเล่ปาวิงเกบาร์เอ ยามาเย่มาอาเซียนเย่ที่ไหนไหนมุ่งเชนีเปล่าที่กองเทพองเขาส่งลานายมาเลสุราโรซังจียาอูเมลูนั่งเงยลีลาตงเตตุริกาเปียววารีอาเซียนทูโกเซเลเย่คู่ขี้เซฮามยามาในเงงกูทุดีอาเจนลายเอาดาพิบีเซนวารีลาเซเยนีปัทมาเจนขี้เซดงกาเลปูโจมูจีเมียงลายปาวเวสกังซีเนยิ่งเจนเย่สุนุนีเร่ตายินดาลันนักการพูรีเน่นั่งเงยปาดีตชูเนวาด้วยส่งเกวารี เอรีนาอาเซียนทูโกเซเลฮามิวตานิโยเยโซยานางเงินใจเย่วันจีโดเซมาเอาเนเล่ด้วยส่งสุนุยมูเรชิเกวาร์เอสุดท้ายอาณาเต็มบีนาวไปเนทาวเนเซตคุเนเอเปรลากระเดกะยามาเยโกพิเศษบุอาเซียนกะปงตบอตุนิเจงายโกชามะเควาร์เอทากูกองเทพบุเลจ้าอุกตานางเงินรูปเจตบรูนันกัมโมริยานเออินโดนีเซียรูต้องเนนีบาอุสังจูบังเกเบเมเมนางเงินกะมายามาเยโกที่ ยาสวามพิเศษนั่งเกิดลูพันสีทองชาขันทายาเรตองสันสุจีเนเลด้วยเวียเกบาบุเกย์ยูจำฮะต้องเนมีนยองลีบินขยายเจ้าพันสีกองสีจะเพื่อเวียมยาเจียวมยาจวนดูสิจังทูเวียบีทองทากเกิดดอไม้มยาเรปอกเวอาบินแทนดอไม้มิวซามยาเลปาวินีบี ลู่ตัวลามยาดีเนียมยากูยุ่ยเชทองทากเกจิมพิธีอัตวะทูตูที่ไกลแต่ยาชิมุมยาพิลายาดีหูเลดีตากันชูกับยอดีเกย์ยูเกย์มิวตาสียงจำฮะต้องเนมีนยองลีบินขยายมุมยูเนรุนปีเกดีเอปริลามะและชีเอเชนทีอาจารย์พัสกังสีอีนิมิวไม่มีอาจารย์ที่ไกลแต่ยาชิดูดีตากันสุสุบังเสดอุจจอชิลาบีพิจารณ์ดีตารินตรีเยี่ยมยามาตียาดี มุมยูเนตุนสิเยเลบมาเกย์อินยาสุนางกงอาซาชิดีเจียวมยาตุสกังสีเดมยาสจังทูบีเตปียนสุตัวเจนุนทองทากเกโดมิมยูไม่มีนิมิตเพียงแต่เสรีเนยเอเวคลีเนตอูปาวเวที่ไกลแต่ยาชิดูเซอุจจอชิลาบิหูมุมยูเนสิเยบอกเกเซเยอเพ่ดาวินชิดูตุอีกาเบียวดี เกย์ยูเนพีมันชลีดามกะมันเนี่ยเนี่ยปัตย์ยูรู้ที่ดินยาเปจินลงเงียบสังเวียนในจังที่เชียดลูปีเกดีเอปริลาอัตเวมงยูเนนีที่ตาแข็งชาวูที่ไกลแต่ยาชิเกดีมันในเงินเวจันพัสเดอาณาเต็มดินเอาไปไม่เปลี่ยนปอกเวสีเดตโตจันพัสเลนเนจุนเจมยาจัง ที่ใกล้ที่สุดตัวทางตรงยาจะสีลาจังไม่สังจีได้ลายเอพื่อสิ่งขันใจยาตียาดีตัวอาจารย์พัสกังสีเดียมยาแต่เป็นเนปเปจอลาลานีตัวบีโรชัวรีเดก้าเตอเวนุนั่นมาบอกรูมาไม่รู้ทางทางเกลูดูรีที่ร่าเสียเจ้าบีคลีเซลินนี่เดียวสูบปงจินเนมาตุเปียสีรีจูบเวเนเชนจะไม่ทีบีเนปเปสลงเจดัม จวนวารีเลที่รามยาเรหูอพยพดาวินชิดูกาเปียวดีชัวร์ทารีการ์โรเอรียารีมาคู่เชนที่เตรียมเนื้อบุโสเบเมจะสีเปลี่ยนอยู่บุลงจงยี่อพยพเรเนตัวราชีเดตัวเรกาเนปปีโรชัวร์เรกูเปลี่ยนคู่เวนาเลชีเดกี่มิวดาลุมยาวีเตมโรเบกาเอริเบชเชมาไม่พอรัดเซลงโจโจพอมีบีกังซงการ์โรดาวินจาร์เรตุริกาไม่เชนบีเซชายาบิสุโรมา เปลี่ยนผู้อัตบาเย่บอกเกษยี่อพยพดาวินชิดูกาพิสูจน์ได้ตรงดีนอกจากที่ตาแข็งมิวตมีตัวก้าอาจารย์พัสเดียนส่งตัวบีโซบีอินขณะเปลี่ยนที่รักกาตัวรู้ทางในไม่ง่ายยิงอารมณ์หอบผู้ก้าไม่หนุ่ยทางอาราเอริเบมาโซอาจารย์พัสเดียนทางในไม่เมตีราที่เบก้าตัวเลี้ยงเด็กเพื่อเสด็จเปลี่ยนสูตรแล้วเราไปทางน่ะอาจารย์พัสเดียการ์โรเอ็นเดรีสบายใจเดรีทางน่ะที่ขยันเลย โซว่ามีมิวไม่มีอาเกย์มิวดาลุมยาวีเต็มรอมาเลชิลีลูกสองเลดีอัตวะนี่เป็นลาโดดีตาขมยาเนี่ยเพียงดาวินชิดูมีอาอธิเบบีมาตัวลาจายเนี่ยไม่เนี่ยเสียชายามามิมิโรเยียวอัตวะเปียงวินจายเนี่ยแต่สายดาวินชิดูมีอาดีตาขมยากูไต่ตรงทาดี
Democracy Ajopiu Kayin Demaro So A Wanga Chanoro Chin Chin Pichara Tai Jara Eluri Yiro Yanduri Dwe Apchetware Chanoro Lena Kai Apwe Along Ludu Alongu Pyojinaga Aku Pitaga A Chin Chin Yandwa Shabi Pichalo Pichara Maho Bawu Dwabi Pyoso Swinwebube Erigo Yaute Chema Matoda Sapchetwa Jara Pchete Pumuji So A Wanga ကရင်ပြည်နယ်ဂျာအင်းစိတ်ကြီးမြို့နယ်ဖျားတုံးစုမြို့ဦးရောင်းကန်ရှစ်လန်းရှိနေသားဆောင်တပ်ဖွဲ့ဝင်များနေထိုင်သည့်နေရာတွင်ပြီးခဲ့သည့်မေလ၁၁ရက်နေ့ကပောက်ကွဲမှုဖြစ်ပွားခြင်းကြောင့်ဒီမိုကရေစီအကျိုးပြုကရင်တပ်မတော်အပါအဝင်ကရင်မျိုးသားအစည်းအရုံးနှင့်နေသားဆောင်တပ်ဖွဲ့ဝင်အချို့ထိခိုက်ဒေဆုံးမှုဖြစ်ပွားခဲ့သည့်ဖြစ်စဉ်နှင့်ပတ်သက်၍ဖျားတုံးစုဒေသအခြေစိုက်ဒီ
ตัวจ้าตัวเต็นเลยข้ามาไม่เป็นมาเช่นเช่นบีโร่ลุลุเรียนยังเทมาตัวราชีเลยแม่งาเอริเดียวกะตุ้มเนี่ยแม่งาอังคายอูข้ากระโดมาตัวก็ลงเกเรเสด็จนี่ก็เสด็จก็ตัวก็ตะขาพันราชีเกเรที่ก้ารอมุ่ยเสวากิสาบอทางตันนี่จ้าเกเรตัวก็ปูเลวิ่งเอลูพิเตเอริปูเลวิ่งอารอเนจ้าส่งเตปเวปูโรโรเอามาชีเร เนื้อจ้าส่งเตปเวียงเล่ลงเมฉีมาเอริบูเลวิงาเปียงเล่ไม่รู้เช่นอ่ะตัวก็ดิโมกราซีจูบิวกี้ยันเต็มรอบูบีอพยเนี่ยเปียงบ้านเนี่ยตัวเปียงบ้านเนี่ยเฉีมาตุลูอังคายอูก้าปามตัวรอบูเอร่าจังพี่อาต้องสูมาจังเกเรอพยริก้าพยริกวยตัวเกเรปูโซเต็งเวงเอาก้าลูลูลูเปียงพิเตปูโซเต็งเวงอ่ะจะโนกูเปียวดีเลยเอริลูเอมาเนียเนเนจีเปียงสูบี ถ้าเป็นแม่สอดเต็งเวงอะไรเอริลูจังกูตัวเต็มตีบูพี่อาต้องสูมาชีเร่อังคายอูรูพยกะเสด็จเนียทาราเล่มาฮู้ปูนั่งเงยเล่น้ำเล่บูพี่ดูเดียวลูลูแล้วนักไก่ลูลูเนบีผู้บ้าตายยันตัวเมย์ที่บ้าตายยันตัวเมย์สูบีเอลูเล่เต้ตุรุโกโจมีตาสูตรสีวายเล่าตาเบชีเร่พี่รอตุรุกะปูโรโดดาวิสเตเน่ปังบีแต่ยันเตตคูพยบูปูลูลูปาลูลูตระเนทวดเต้ผู้สอดเต็งเวงอะไรตุรุโก คุณผิวเบี้ยวเมลูลูบาลูลูเน่เตยเอวเงี้ยพ่อเล่มาเขาเตี้ยวอยู่เรื่อยมาเลยนี่เลยอะคุณลูลูเซ่พี่อาต้องสูงอยู่กะจันโอรุเล่ทิ้งทารอตุรุมาพ่อตาเปล่าสีเล่ประตูมาไม่ตีบูสกังสีเปล่าเล่ไม่ตีบูสูรอเอร่าบูจันโอรุกะไม่วงทุกเสียพี่โตเกี่ยงอยู่เกี่ยงมิวดาสียงเปล่าเล่ตีจันโอได้ไม่ไล่เต้อังคายอูการอจันโอเน่เข็นตีจาร์เร่ ชินชินจ้าปรีประคาพี่ปีพี่จ้าระได้เพื่อพี่ตาเอลูรีพี่สุราเรียราเรียชีเร่เอลูรีพี่จ้ารอลูลูรีกาเล่นั่นน่ะไก่จะเพื่อเนี่ยจะเพื่อตัวบีนายอยู่จ้าเร่ยันชาจ้าเร่เอลูเทียงเทมารีพี่จ้าเร่แม่นอบามาไม่ฮู้ปูมาเจนเนจ้าระเล่ไม่ฮู้ปูแต่เรนรีมารอมิวมิวไล่จ้าระบ่จันโอรุชินชินพี่จ้าระได้จ้าระเอลูรีโรยันดูรีจ้าอาพี่ตัวเร่ ยาวรีมิวเน่ช่วยกู้กู้ใหญ่หนุนจ้าพี่ลงเงินลูกไก่ดีในเงินจ้าตาทั่วขวายเน่จ้าส่งเด็กกะตีเบี้ยท่าดอเล่ช่วยกู้กู้มิวรีจ้าพี่ลงเงินเล็บหนีเซเบหูตียาดีที่ลูกกะชั้นน้อยเมลูมาเทมู แต่ยังไม่เปลี่ยนมือสุราช่วยกู้กู้มิวแข็งตัวกับพี่ว่าเลยลงเงินที่เอเปรียลมาเลยจ้าพี่ลงเงินด้วยลูกเด็กคอยอยู่ร้านเลยสิเอลูตัวก็สูว่าเลยจ้าพี่ลงเงินลูกตัวมาเด็กคอยขายนาน เอปริลาเรวินเนลูริตอูโกทายเบชิตทางกูยาเอปริลาเมตังกิงาลูเคเรลูตมารีอาลงการอแบชิตทางกูยาปิยาราลูสุวาเรนั่นใช่ไหมช่วยกู้กู้มิวรินอินดานเนกะมีมาไลน์รีเวพิทาเบเมทายเซนกัตรีเนอินดานเนตองพิลูยาดีฮูตียาดีช่วยกู้กู้มิวรินจ้าพี่ลงเงินลูกไก่ดีในเงินจ้าดามยาชาวลาอัตรินทุกขวายเนจ้าส่งเด็กกะตรีเบทาบีตรีเบดีโปสตาไซบุมยาโกช่วยกู้กู้มากระทาวาเรกิมพีเนตองไม้สตีตาอีเอปริลาไตเปวมยาตรีอาจารย์พัสดับมาเลียต้องเสอุติสงเกบีงาเสคนเนอเ
เอปริลาอัตวินปีตุกาเวียเตมโรเปียนมิวดาลุมยาวเยเตมโรตาวมันสิติตาอัตวินมิวเต็งไตเปวยอเนพีพาบูมิวกูไตไข่เต็งไปไหนเกจังเต็งเงินนิ่งนั่งชีขมยาตงยางาเซงาขมยาตงยางาเซชาวงาเซคนเดียมยานิยูฮากงอาไตไข่เต็งไปเคจิปาเวสักขันเต็งไตเปวยมยางาเจงเจนพะอาณาเต็งสิกังสีเนทีด้วยไตเปวยบางคนเซตเจงสิเดทายชาเตสวยทาโดสักขันมยาสิจาวมยากู พร้อมเพียงได้ไข่หมูต้มยาต้มเส้นชาวจีนและเนจีเพียงที่แค่ได้ไข่หมูเส้นต้มจีนไม่ใช่ได้ไข่หมูเส้นอาจีอาจารย์พัสดุ์ได้ดาวใจมีอากูชิลินได้ไข่หมูคนเจนูกูมหามิญญาเนี่ยนี่ผู้บังเวออมยินสวาสองยันนังเกจังทุกเย็นทาร์ดีอาจารย์พัสดุ์กังสีเจ้าเพื่อเวนสุสุบังเลียต้มเส้นอุติสองปีเนียเลเซตอุตยายาสีจังอาจารย์พัสดุ์ได้เรียนไปเดือนและเนชาอันยังแข็งดูมีอา ป่าวเวงาเสคนนั้นอู้กูเชื่อเลยอยากพันสิ่งนี้เกจังอาจารย์พัสดุ์เคยยันและเนี่ยมิวส์เนี่ยจีมยาวมีอากูเลยติงสียามีเกจังติชียาดีแต่เพื่อนมีอาจารย์ปีตุกากวยเดมโรเน่มหามิญญาบัมมาเย่บอกต้องเส้นเนื้ออู้ได้ยี่ตัวเย่วงสว่าแต่เปลือดตัวบี แต่ยาต้องเส้นเลยอู้ที่ใครมาสู้ยังยาแต่ยายาชีเกจังติชียาดี